بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. السلام عليكم ورحمة الله وبركاته. 30 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެން މިއަދު ކުރެމިގެންދަނީ 30 މިނެޓް މި ސިލްސިލާގެ 137 ވަނަ ޕްރޮގްރާމް. އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ޖަމިއްޔަތުއްސަލަފާ ދާރިސް ޓީވީ ގުޅިގެން ކުރިއަށްގެންދާ ޕްރޮގްރާމެއް. އާދެ، މިއަދުވެސް ހަމަ ވަރަށް މުހިއްމު މައުޟޫޢަކާގެން މި ބައްދަލުކޮށްލީ. އަޅުމެންގެ ޕްރޮގްރާމްގަ މިއަދު ބައިވެރިވެވަޑައިގަންނަވަނީ އަޅުގަނޑުގެ އިތުރުން އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ އަދި އަޅުމެންގެ އަޚް ރޭޝަން. ދެބޭފުޅުންނަށް ޕްރޮގްރާމް މަރުޙަބާ އިނގޭތޯ. ޝޭޚް، އަޅުމެންގެ އާއްމުގޮތެއްގަ ދެން އަޅުމެން ޕްރޮގްރާމް ފައްޓަނީ ދެން ހުކުރުދުވަހާ ގުޅޭ މުހިއްމު ނަސޭހަތްކޮޅަކުން. ދެން މިއަދު އަޅުގަނޑު ދެން ހަމަ ހިތަށް އަރަނީ ހަމަ ޝޭޚް މި އަހާލަފާނަމޭ ދެން. ވަރަށް ގިނައިން ދެން ޝޭޚުންގެ ނަސޭހަތްތައް އަންނަ މައުޟޫޢެއް ނުވަތަ ވާހަކައަކީ ހަމަ މި ބަސްކޮޅެއް އެއީ ހުކުރަށް އަވަހަށް ދިޔުމާ ގުޅޭ ގޮތުން އިނގޭތޯ. ދެން އަދިވެސް އަޅުމެންގެ ތެރޭގަ ހުކުރަށް ޚާއްޞަކޮށް ދެން އަޅުގަނޑަށް ހަމަ ފާހަގަކޮށްލެވެނީ އިނގޭތޯ. ރަށްރަށުގަ ދެން މި އަޅުމެން ވަރަށް ގިނަ ހަމަ ރަށްރަށަށް ދާއިރުގަ ރަށްރަށުގަ ދެން ހަމަ ވަރަށް ލަހުން އަންނަނީ ހުކުރަށް އިނގޭތޯ. ވަރަށް ލަހުން. 12 ގަޑި 30އަށް ދެން އޮންނަނީ ރޭޝަން ހަމަ މި މިސްކިތްތައް ހަމަ ގާތްގަނޑަކަށް ފުރޭ، ބަޔަކީ ފުރޭ މި މިސްކިތެއް ވެއްޖާ ދެން ފުރިފަ އޮންނަނީ 12 ގަޑި 30ގަ ގާތްގަނޑަކަށް. 12 ގަޑި 35. ދެން ހުތުބާ ކިޔާއިރު ހަމަ އަންނަމުން ދާނީ މީހުންތައް. ޝޭޚް، މި ކިހާވަރެއް ކަމެއްތޯ އަސްލު މި ކީކޭތޯ ވިދާޅުވީ މިކަމާ ގުޅޭ ގޮތުން؟ އަލީ، ދެން ވަރަށް ގިނަ ދަތުރު އެބަ ހަފްތާ ބަންދުތަކުގަ ކުރޭ ދެއްތޯ. އަޅުގަނޑަކީ އެހާ ދަތުރު ކުރެވޭ މީހެއް ނޫން އިނގޭތޯ އަޅުގަނޑުގެ ކަންތައްތައް ހުންނަ ގޮތުން. އެކަމް ތި ފާހަގަކުރެއްވީ ރަށްތަކުގަ ހަމަ ވަރަށް ގިނަ މީހުން ލަހުން އަންނަ ވާހަކަ ދެއްތޯ. އަޅުގަނޑަށް މާލޭގެ ހަމަ އެކަން ފާހަގަކުރޭ އިނގޭތޯ. އަޅުގަނޑު މި ހަމަ އަރާ މިސްކިތުގަ ފެނޭ، ދެން ގްރައުންޑް ފްލޯގަ އަޅުގަނޑު މި އަރަނީ އިނގޭތޯ. ހަމަ މި 12 ގަޑި 45، 50 ވާއިރު ހަމަ މީހުން އައިސް ބޭރުގަ މީހުން އަންނަމުން ދޭތޯ. ބޭރު ހަމަ ތިބޭ ހަމަ އެ ގަޑިއަށް ދިމާކޮށް އަންނަ މީހުން އެބައުޅޭ އިނގޭތޯ. މާނައަކީ ހުކުރު ކުރަން އެއްތޯ ރޭޝަން. ولذكر الله أكبر ދެއްތޯ. އަސްލު ވަރަށް ލަސް ދެއްތޯ އެއީ. ކޮންއިރަކުތޯ މި އަންނަން މި ޖެހެނީ؟ މި ހުކުރު ނަމާދަށް އަވަހަށް ދިޔުމަކީ ދީން ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާ ކަމެއް އިނގޭތޯ. އެހެން ވަރަށް ގިނަ ޙަދީޘްފުޅުތަކުގަ އެބަހުރި ވީހާ އަވަހަކަށް ދިޔުމަށް އިނގޭތޯ. އެންމެ ފުރަތަމަ ސާޢަތުގަ ދާ މީހާޔަށް ހުރި ދަރުމަޔާ ސަވާބަށް ދެވަނަ ސާޢަތުގަ ދާ މީހާ، ސާޢަތެއް މި ބުނަނީ މި ޒަމާނުގަ ދެވަނަ ގަޑީގައި ބުނީމަ ތަފާތު. އިނގޭތޯ. ގަޑިއިރެއް ނޫން. އެކަމަކު ދަންނަބޭކަލުން ވިދާޅުވަނީ ހުކުރު ދުވަހަށް އިރުއެރީއްސުރެ ހުކުރު ނަމާދާ ދެމެދުގެ ވަގުތު އެއްވަރަށް ބަހާލައިފިނަމަ ސާޢަތެއްގެ. އެހެންވެ ފުރަތަމަ ސާޢަތުގަ ދާ މީހާ ޖަމަލެއް ގުރުބާން ކުރި ފަދަ. އިނގޭތޯ. އަޅުގަނޑުމެން ޢީދުގަ ޖަމަލެއް ރާއްޖޭން ބޭރު ގައުމެއްގަ ޖަމަލެއް ގަނެގެން ކަތިލުމުގެ އަގުވެސް މިހާރުވެސް އަރާ ގާތްގަނޑަކަށް 10,000، 12,000 ވަރު. އިނގޭތޯ. މި މާލޭ ތިބެ އަދި ރާއްޖެ ގެނެސްގެން އެކަން ކުރަން ވެއްޖެނަމަ. ވިސްނާ ދެން އަދި އަގަށްވުރެ ބޮޑަށް ގުރުބާނީގެ ބޮޑުކަން މީގެ އެނގިގެން ދޭ އެބަ. ހަމަ އެގޮތަށް ދެން އޭގެ ދެވަނަ ސާޢަތުގަ، އިނގޭ، ދެވަނަ ސާޢަތުގަ ގެރިއެއް ގުރުބާން ކުރުމުގެ ދަރުމަޔާ ސަވާބު. ތިންވަނަ ސާޢަތުގަ ނަމަ ބަކަރިއެއް، ހަތަރުވަނަ ސާޢަތުގަ ނަމަ ކުކުޅެއް، އިނގޭތޯ. ފަސްވަނަ ސާޢަތުގަ ނަމަ ކުކުޅު ބިހެއްގެ މިންވަރު. އެ ކޮންމެ ކުކުޅު ބިހަކީ ގުރުބާން ކުރެވޭނެ އެއްޗެއް ވެސް ނޫން. އެކަމަކު ވެސް ދަރުމަޔާ ސަވާބު ލަސްވާ ވަރަކަށް އުނިވެގެން ދޭ އެބަ. ދެން އަނެއްކާ މި އިމާމް މީހާ މިންބަރަށް އެރުމުން ލިޔުއްވާ މަލާއިކަތުން އެ ޖަމާޢަތަށް އައި މީހުންގެ ޙާޟިރީ ލިޔުއްވާނެ މަލާއިކަތުން ތިއްބާ އެބޭކަލުންގެ ފަތްފުށްތައް ބަންދު ކުރައްވާނެ ކަމުގެ ޙަދީޘްފުޅުތަކުގައި އާދެ. އިނގޭތޯ؟ އެހެންވެ، އެއަށްވުރެ ފަހުން ދާ މީހުން، އިމާމް މީހާ ޚުޠުބާ ކިޔަން ފަށާ ފަހުން ދާ މީހުންނަށް ހުކުރު ލިބުނަސް ހުކުރުގެ ވަރަށް ބޮޑު ދަރުމަޔާ ސަވާބެއް އެ ދޫވެގެން އެދަނީ. ހުކުރު ނަމާދުގަ ޚުޠުބާ އަޑުއެހުމަކީ ވާޖިބެއް. އިނގޭތޯ؟ އެއާ ޚިލާފް ޢީދު، ދެ ޢީދު ދެ ނަމާދުގަ ޚުޠުބާ މި އަންނަނީ ވެސް ޢީދު ނަމާދަށް ފަހުގަ. އެހެންވީމާ، ޚުޠުބާ އަޑުއެހުމަކީ ޢީދުގެ ސުންނަތްތައް ތެރޭ ހިމެނޭ ކަމެއް. އެކަމަކު، ހުކުރު ނަމާދުގަ ޚުޠުބާ މި އަންނަނީ ނަމާދުގެ ވެސް ކުރިއަށް. އެހެންވީމާ، އަނެއްކާ، ފަރުޟު ފަސް ނަމާދުގެ ތެރެއިން ހުކުރު ދުވަހު މެންދުރު ނަމާދުގެ ބަދަލުގަ ކުރެވެނީ ހުކުރު ނަމާދު ރަށުގަ ގާތްމެ ތިބޭ މީހުން. ދަންނަބޭކަލުން ވިދާޅުވަނީ، މެންދުރު ނަމާދުގެ ހަތަރު ރަކުޢަތް އޮތަސް، ހުކުރު ނަމާދުގެ ދެ ރަކުޢަތާ ޚުޠުބާޔާ އެއްވީމަ ހަތަރު ރަކުޢަތުގެ މަޤާމަށް އެބަދޭ. އެހެންވީމަ، އެ ޚުޠުބާ އަޑު އަހަން، ޚުޠުބާ އިމާމް މީހާ މިންބަރަށް އަރުވުމުގެ ކުރިން ނުދާނަމަ، ގަސްތުގަ އެކަން ދޫކޮށްލާނަމަ، އެ ދޫކޮށްލަނީ ވަރަށް ބޮޑު އަޖުރެއް އިނގޭތޯ. އަދި ހަމައެއާއެކު ކަނޑައެޅިގެން ގަސްތުގަ އެހެން ލަހުން ދާން ތިބުމަކީ ވަރަށް ބޮޑު ގޯހެއް. އިހުގެ ދަންނަ ބޭކަލުން ހަމަ ހެނދުނު ފަތިހަށް އިނގޭތޯ. އިރު އަރާ ހިސާބުން ފަށައިގެން ފެންވަރާ، ތައްޔާރުވެގެން ހުކުރަށް އެބަ ވަޑައިގަންނަވާ. މި ދަންނަވަނީ މި ޒަމާނުގެ ގަޑިން ކިޔާނަމަ ބަލަން ހެނދުނު 7 ޖަހާއިރުގެ ވާހަކަ. 11 ޖަހާއިރު ނުވަތަ 11 ގަޑި ބައިގެ ވާހަކައެއް ނޫން. އަޅުގަނޑުމެންނަށް މި އުޅެނީ 12 ގަޑި ބައިވެސް ނުދެވިގެން. އިނގޭތޯ؟ ދެން އަނެއްކާ އެގޮތަށް އަންނަ ބައެއް ފަރާތްތައް މި އަންނަނީ އެމީހުންގެ ތުއްތު ކުދިން ވެސް ގޮވައިގެން. އެ ކުދިންނަށް ކޮން ތަރުބިޔަތެއްތޯ މި ދެވެނީ؟ މި ވަރަށް އަސްލު ދެރަ ކަމެއް. ރޭޝަން ދެން އަޅުގަނޑަށް ދެން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އިނގޭތޯ މިސާލަކަށް ލަހުން އަންނަ ބޭފުޅުން ވެސް ހަގީގަތުގަ ލަހުން މި އަންނަނީކީ އެމީހުންގެ މަސައްކަތްތަކުގަ މާ ބިޒީވެގެނެއް ނޫނޭ އިނގޭތޯ. ހުކުރު ދުވަހެއް ނޫން ދެން ކެނޑޭ އެހެން މާބޮޑު މަސައްކަތެއް ދެން އަދި ހުކުރު ދުވަހަކަށް ހަމަ މިސާލަކަށް މަސައްކަތްތަކާ ހުރެދާނެތާ ގޭތެރޭ މަސައްކަތް. އެހެން ނަމަވެސް މަސައްކަތަކާގެނެއް ނޫނޭ އެމީހުން ބިޒީ ވަނީކީ. ދެން ހަމަ ތިބެނީ. ހަމަ ތިބެނީ އެއްވެސް ކަމަކު ނޫން. ދެން ހަމަ މުހިއްމުކަން އަސްލު ޝޭހު ދެއްތޯ އަނެއް ޝޭހު ތި ވިދާޅުވީ އަޖުރާ ލިބޭ ސަވާބުގެ މުހިއްމުކަން ހަމަ ވާހަކަ ތަސައްވަރު ނުކުރެވެނީ އަޅުގަނޑު ބުނާނެ. އެހެންނޫން އެ ހޯދަން ކާކުތޯ ނުދާންވީ ދެއްތޯ؟ އަޅުގަނޑުމެން މިއުޅެނީ އަހަރެއްގެ ތެރޭގަ އީދެއްގެ ޖަމަލެއް ކަތިލާނެ ފުރުސަތު ނުލިބިގެން. އެހެންވެއްޖެ ކޮންމެ ހަފްތާއަކު އެ ދަރުމަޔާ ސަވާބު ހޯދުމަށްޓަކާ ކީއްވެގެންތޯ ނޫޅޭންވީ؟ ދެން އަނެއް މި ހުކުރު ދުވަސް ވީމަ ދެން ތިބެފަ ވާހަކައަކީ ނަމާދު ހުކުރަށް ދާންޖެހޭ ކޮންމެ ގޮތެއް. ބައެއް އަޅުގަނޑުމެން ތެރޭގަ އޮވޭތާ ސަގާފަތެއް ވާހަކައަކީ ނަމާދު ނުކުރިޔަސް ހުކުރަށް ދާންޖެހޭ. އެ ހުކުރަށް ދާ މީހާ އެކަން ފަރުޟު އެހެން ނަމާދުތައް ނުކޮށް. ނުކޮށް. މަ ދެން އެހެން ވޭނެ އެކަކަށް އެހާ މުހިއްމެއް ނޫން ދާ އަނެއް ގޮތަކަށް ކުރިބައިގަ ދާކަށް. އެހެން ހުކުރަށް ނަމާދަށް ދެވުނީމަ ނިމުނީ. އެހެން ހަމަ ބައެއް މީހުންނަށް ހީވަނީ ހުކުރު ދެން ނަމާދު ކޮށްލީ ނިމުނީ ހަމަ ދެންމެގަ ރޭޝަން ތި އޭރު މާނައަކީ މުޅި ހަފްތާ ވާވަރަށް އޭނަ ވާކީ ނަމާދު އެކަންޏެއް ހުކުރު ނަމާދުގެ ކޮންމެ ޚުތުބާ އަޑުއަހާކަށް ނުޖެހޭ. ހުކުރަށް ދެވުނީމަ ދެ ރަކުޢަތް ކޮށްލެވުނީ. އެކަމް ހުކުރުގެ ޚުތުބާގެ މުހިއްމުކަން އެނގިގެން ދަނީ އިމާމް މީހާ ޚުތުބާ ދެމުން ދާއިރު ކަނުލާ އަޑުއެހުމަށާ. އަނެއް މީހާ ދިމާލަށް ވާހަކަ ނުދައްކާށޭ ބުނުން އެއީވެސް ތިމާގެ ކަނުލާ އިނުން އުނިކުރާ ކަމެއް. އިނގޭތޯ؟ އެފަދައިން ޙަދީޘްފުޅުތަކުގައި. މިކަމުގެ އަލި ތި ފާހަގަކުރެވިދާނެ ރަށްތަކުގެ މީސްތަކުން. އިނގޭތޯ؟ އޭގެ ތެރެއިން ގިނަ ބަޔަކަށް މީ ކިހާވަރެއްކަން ހަމަ ނޭނގޭތީ ނުދަނީ. އެހެންވީމަ އަސްލު އަސްލު މި ހޭލުންތެރި ކުރަން ޖެހޭ މައްސަލަ. ރަށްތަކޭ މިހެން ދެންނެވީމަ ރަށަކީ އާންމު ގޮތެއްގަ ހަމަ ވަރަށް ކުޑަވާނެ ދެއްތޯ މިސާލަކަށް. އަނެއްކާ އެއް ޖަމާޢަތެއް ގާތްގަނޑަކަށް އޮންނާނީ ހަމަ ދެ މިސްކިތް ތިން މިސްކިތް އޮންނާނީ އަދި އެހާ ކުޑަ ކުދި ކުދި ރަށަކު ވެސް. ޝޭޚް މީ އަނެއް ގަސްތުގަ އެހެން ލަސްކުރުން އެ ހަމަ ވަރަށް ކަމުނުދާ ކަމެއްތޯ؟ އާދެ، ހަމަ އަޅުގަނޑު މި ދެންނެވި ފަދައިން ހުކުރުގެ ޚުތުބާއަކީ ވާޖިބެއް އިނގޭތޯ. ހުކުރުގެ ޚުތުބާ އަޑުއެހުމަކީ ހުކުރު ނަމާދުގެ ތެރެއިން ހިމެނޭ ކަމެއް. އެހެންވީމަ އެ ގަޑީގަ ވާހަކަ ދެއްކުން ވެސް މަނާވެފަވަނީ ވަރަށް މަތީ ދަރަޖައަކަށް. އަޅުގަނޑުމެން އެ ކަޓުވާލާފަ ނުވަތަ އެ ފާއިތުވެގެން ދާ ވަރަށް ލަސްކޮށްލާފަ ގަސްތުގަ އެހެން ތި ދިޔުމަކީ އެއީ ހުކުރު ނަމާދުގެ ދަރުމަޔާ ސަވާބު އުނިވާނެ ކަމެއް. ޝޭޚް އަދި ހަމަ ފާހަގަކޮށްލެވޭ ކަމެއް އިނގޭތޯ އަޅުގަނޑުމެންގެ ތެރޭ ވާގޮތަކީ އެކަ ޝޭޚް ދެންމެ ރޭޝަން ހަމަ ފާހަގަކުރަން މިސާލަކަށް ހުކުރަށް އެކަނި އައުމުގެ ވިސްނުން އަސްލު ކިހިނެއް ވެގެންތޯ މީ؟ ވަކި އެއްވެސް ޒަމާނެއްގަ އެއްވެސް ޝޭޚަކު ނޫނީ ދަންނަ ކޮންމެސް އެހެން މީހަކު އެއްޗެއް ފަތުވާ ދިނީތޯ ވަކި ހުކުރަށް އެކަނި އަންނަ މީހުން އެބައުޅޭ އިނގޭތޯ؟ ޝޭޚް މީ ހަމަ އަޖައިބެއް ކަމެކޭ އިނގޭތޯ؟ ހުކުރަށް އެކަނި. ހަމަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ހަމަ އޮތް ހަގީގަތެއް. ކީއްވެގެންތޯ؟ ޝޭޚް ކިޔާ އެއްޗެއް ދެއްތޯ ކުރީގަ މި ތަންކޮޅެއް މި ކުރީ ޒަމާނުގަ ކިޔާނެ ވާހަކައެއް ހުކުރު ޖެހިޖެހިގެން ކިތައް ހުކުރުތޯ ޝޭޚް ވާހަކަ ދޫކޮށްލާފި ކަމަށް ވަންޏާ އޭނަ މިއްލަތުން ބޭރުވާ ވާހަކަ. އަޅުގަނޑު އެތަން ކޮންމެސް ވިސްނުމަކުންނޭ ޝޭޚް އައިސް މީ އަނެއްކާ އެއްޗެކޭ ކިޔާފަ މި އަސްލު. އަނެއްކާ ބައެއް ބެލެނިވެރިން ވެސް މިސާލަކަށް ވާގޮތަކީ އަދި ފަރުޟު ނަމާދު މިހެން އާންމުކޮށް ނުކުރި ކަމުގަ ވެސް އަދި އެއްޗެއް ނުކިޔަފާނެ. އިނގޭތޯ؟ އެކަމު ހުކުރަށް ނުގޮސް އޭނަ އޮތީ. ހުކުރަށް ވެސް ނުގޮހޭ އޮތީ އޭނަ. ހަމަ ރުޅިއައިސް ހުކުރަށް ވެސް ނުގޮހޭ އޭނަ އޮތީ. އެހެން ހުރިހާ ނަމާދެއް ދުވަސް ދުވަސް މައްސަލައެއް ނޫން އެއީ. އިނގޭތޯ؟ އެމާކީ ކޮންމެވެސް ވިސްނުމެއް އައިސް މި އިންނަނީ މިކަހަލަ ގޮތަކަށް. ހުކުރު ކުރީމަ ފުދޭ މުޅި ހަފްތާއަކަށް. އަލީ ހަމަ ދެން އަޅުގަނޑު އެ މައުޟޫގަ މާ ދިގުކޮށް ވެސް ގެންދިޔަކަށް އެކަމަކު ރޯދަމަހު އެކަނި ނަމާދު ކުރާ މީހުން އެބައުޅޭ އިނގޭތޯ؟ އެހެން ބައެއް ޝޭހުން ހަމަ މުސްލިމުންގެ ތެރޭ ނަމާދު ކުރުމުގެ އާދަތައް ކެޓަގަރައިޒް ކުރާއިރުގަ ފަރުޟު ނަމާދުގެ އިތުރުން ދުވާލަކު ތިން ނަމާދު ކޮށްލާ މީހުން. އަނެއްބަޔަކު އުޅޭ ހަމަ މަޣްރިބާ އިޝާ އެކަނި. ދުވާލުގެ ހެނދުނުގެ ނަމާދުތައް ނުކުރެވޭ އިނގޭތޯ؟ ދުވާލުގެ ރޭގަނޑު ނަމާދު އެކަނި ކުރާ. އޭގެ ތެރޭ މި ހުކުރު ވެސް އިނގޭތޯ؟ އެކަމަ މީގަ ފާހަގަކޮށްލަން ޖެހޭ މުހިއްމު ނުކުތާއަކީ އެންމެ ނަމާދެއް ވެސް އޭގެ ވަގުތުން ފާއިތުވަންދެން ގަސްތުގަ އިނގޭތޯ އޭނާ އެނގިހުރެ އެކަން ކުރުމަކީ ވަރަށް ބޮޑު ފާފައެއް. ބައެއް ދަންނަ ބޭކަލުންގެ އަރިހުގަ އެއީ ދީނުން ބޭރުވާ ފަދަ ކަމެއް އިނގޭތޯ. ބައެއް ދަންނަ ބޭކަލުންނަށް މި ދެންނެވި ދީނުގެ އަސްލު ބޮޑެތި ހުރިހާ ދަންނަ ބޭކަލުންގެ ވާހަކަތައް ބަލާފިނަމަ އަޅުގަނޑުމެންނަށް ފެންނާނެ މި ވާހަކަ މި ގޮތަށް އިނގޭތޯ. އެ ބައެއް މަޛްހަބްތަކުގަ ނަމާދު ގަސްތުގަ އަޅާ މީހާޔާ ކަންނެތްކަމާއެކު ނަމާދު އަޅާ މީހާ ތަފާތު ކުރައްވާފަ ހުއްޓަސް، މި މައުޟޫގަ އާޚިރުގަ ނަތީޖާއަކީ ހަމަ އެކައްޗެއް. އެއީ ނަމާދު އެޅުން، ނަމާދު އެޅުމޭ މިކިޔަނީ ނިދިގެން ނުވަތަ އެނޫން މަޤުބޫލު ހަނދާންނެތިގެން ނުދެވޭ މީހާއެއް ނޫން އިނގޭތޯ. ނަމާދުގެ ވަގުތުން ފަސްވަންދެން ނުކޮށް ހުރުން. ދެން އަލީ ތި ފާހަގަކުރަނީ ހަފްތާގެ ތެރޭގަ ނަމާދަށް ނުދާ ވާހަކަ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ކީއްކުރަންބާ ހުކުރަށް މިދަނީ. އެކަމަށް ހަމަ މައިންބަފައިންނަށް ހަމަ ތިގޮތަށް ވިސްނަނީ އޭނަ ހުކުރަށް ވެސް ނުދޭ. ޝޭޚް، އަޅުމެންގެ މައުޟޫޢަކީ ހުކުރާ ގުޅޭ މައުޟޫޢެއް ނޫން. އެހެންނަމަވެސް ވާހަކަ މި ވާހަކަ ދެކެވޭތީ އަދި ހަމަ މުހިއްމު ނުކުތާއެއް އިނީމަ އެ ވާހަކަ ދަންނަވާލަން. އިނގޭތޯ މި އިނދޭތޯ އެއްވެސް ގޮތަކަށް ތިން ހުކުރު އެޅީމަ އޭނައަށް ކޮންމެސް ކަމެއް ވޭތޯ، އެކަހަލަ އެއްޗެއް އިނދޭތޯ ވާހަކަ. އަޅުގަނޑު އެ ވިސްނުމުގެ ތެރެއިން އެ ވާހަކަ މި ހުކުރަށް މި ދަނީ ކޮންމެހެން ހަދާފަވެސް އިނގޭތޯ. މީގަ އަނެއް އަންނަނީ ތިން ހުކުރެއް ނޫން. ނުވަތަ 40 ހުކުރު އަޅާ ވާހަކަ ވެސް ނޫން އިނގޭތޯ. އަނެއްކާ ހުކުރު އަޅާފިޔާ މިއްލަތުން ބޭރު ވާހަކަ ވެސް. ޙަދީޘްފުޅުތަކުގަ އޮންނަނީ ހުކުރު އަޅާފިނަމަ އޭނާގެ ހިތުގަ ލައްގަނޑެއް ޖައްސަވޭ. އިނގޭތޯ. އޭނާ އަނެއްކާވެސް އެ ހުކުރަށް ނުދާނަމަ އޭނާގެ ހިތުގަ އެ ލައްގަނޑު ބޮޑުވެގެން ގޮސް، ދެން އޭނާ ހުކުރު އެޅުމުގަ އެގޮތަށް ހުރެއްޖެނަމަ ހިތުގަ އެވާ ލައްގަނޑު ކަޅުކަން މުޅި ހިތް ވަށާލޭ. އެ ހިސާބުން ފަށައިގެން އޭނާޔަށް ޙައްޤާ ބާޠިލް ވަކި ނުވާ ފަދަ. މިއަދު ހަމަ އެހެން ނޫންތޯ މިވަނީ؟ ހުރިހާ ނަމާދެއް ނުކުރިޔަސް މައްސަލަޔަކަށް ނުވޭ. އެންމެ ނަމާދެއް ކޮށްގެން ހުއްޓަސް ތިމަންނައަކީ މުސްލިމެކޭ ހަމަ ފަޚުރުވެރިވެލާފަ ބުނަނީ. އަޅުގަނޑު އެއްގޮތަކަށް ބަޔަކު ދީނުން ބޭރު ކުރުމުގެ ވިސްނުމަކުން މި ދަންނަވަނީ. އެކަމް އަސްލު އަޅުގަނޑު އަމިއްލަވެސް ބިރުވެތިވެ ލަދުވެސް ގަންނަން ޖެހޭ. އަޅުގަނޑުމެން މި ކިޔަނީ ނަމާދަކީ ދީނުގެ ތަނބޭ. އަޅުގަނޑުމެން ދަރިންވެސް ނަމާދު ދަސްކޮށްދޭން ބޭނުން. އެކަމަކު ހަމަ އެ މައިންބަފައިން އެ ދަރިފުޅުގެ އަތުގައި ހިފައިގެން ހަމައެކަނި ހުކުރު ނަމާދަށް ދާތަން ކުއްޖާވެސް މި ފެންނަނީ. އެހެންވީމަ ނަމާދުގެ މުހިއްމުކަން ވެސް އިނގޭތޯ. ކުދިންނަށް ވެސް ނުވިސްނޭ. ރޭޝަން، މީ ވަރަށް މުހިއްމު ވާހަކަތަކެއް މީ. ތަކުރާރުކޮށް ދައްކަން ޖެހޭ. ތަކުރާރުކޮށް ދައްކަން ޖެހޭ ވަރަށް މުހިއްމު ވާހަކަތަކެއް މީ ހަމަ އިނގޭތޯ. ކޮންމެސް އެއް ހުކުރެއްގަ އަޅުގަނޑު ހީވަނީ މި ވާހަކަ ހުކުރާ ގުޅޭ ވާހަކަތަކެއް ހަމަ ނަގައިގެން ދައްކަން. މި ރޭޝަން ކޮބާ މިއަދުގެ މައުޟޫޢަށް އަޅުމެން ޖެހިލަން އެބަ ޖެހޭ އިނގޭތޯ. ވަރަށް ގިނަ ވަގުތު މިދީ އަޅުމެންގެ މި އެހެން ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް އިނގޭތޯ މި ލިބިގެން މިދީ. އަޅުމެންގެ މިއަދުގެ މައުޟޫޢަކަށް ހަމަޖައްސާ މިއޮތީ ދޮށީ އުމުރުގެ މީހުންނަށް އިޙްތިރާމް ކުރުން އިނގޭތޯ. ދެން ރޭޝަން، އަޅުމެންގެ މި މައުޟޫޢު މިހެން ހަމަޖައްސާފައި ކަމުގަ ވިޔަސް އަޅުގަނޑަށް ދެން ހަމަ ވަރަށް ބޮޑަށް ދަންނަވާލަން ކެރޭ އަޅުމެންގެ ރާއްޖޭގަ ދޮށީ އުމުރުގެ މީހުންނަށް ހަމަ މާޝާﷲ އާންމު ގޮތެއްގަ އާންމުން ހަމަ ވަރަށް އިޙްތިރާމް ކުރާ ގައުމެއް މި ގައުމަކީ އިނގޭތޯ. އެހެން ނަމަވެސް މަދުން މަދުން ހަމަ ވަރަށް ކަންފަތަށް އުނދަގޫ ބައެއް ޚަބަރުތައް ވެސް ހަމަ އެބަ އިވޭ. އާއިލާ ތެރެއިން ވެސް އެބަ އިވޭ. އަވަށްޓެރިންގެ ފަރާތުން ވެސް ހަމަ ބައެއް ވާހަކަތައް އިވޭ. އެހެން އަޅުމެންގެ މި މައުޟޫޢުގަ ޝޭޚު، އަޅުގަނޑު ހަމަ ޝޭޚުގެ އަރިހުން ހަމަ އެދެން އިނގޭތޯ ވާހަކަ މި މައުޟޫޢު ހުޅުވާލުމަށް ކޮންމެސް އެއްޗެއް ވިދާޅުވުމަށް. އަދި މި އުމުރުން ދޮށީ މީހުންނަށް އިޙްތިރާމް ކުރުމަކީ އެއީ އަސްލު މުޖްތަމަޢުގެ ރިވެތި އަޚުލާގަށް މުޖްތަމަޢުގައި ހަމަޖެހުމާ އަމަންއަމާންކަން ވެސް ދައްކާދޭ ކަމެއް. އަދި ތި ފާހަގަކުރި ފަދައިން އަޅުގަނޑުމެން މުޖްތަމަޢުގަ ޖުމްލަ ގޮތެއްގަ އުމުރުން ދޮށީ މީހުންނަށް އާންމު އިޙްތިރާމެއް ނުވޭ. އިނގޭތޯ. އެކަމަކު އަޅުގަނޑަށް ހަމަ މި މައުޟޫޢު އިޚްތިޔާރު ކުރިއިރުވެސް އަޅުގަނޑަށް ފެނިގެންދޭ އަޅުގަނޑުމެންގެ ބައެއް އަވަށްޓެރި ގައުމުތަކުގަ ޚާއްޞަ ގޮތެއްގަ ހުރޭ އިނގޭތޯ ދޮށީ އުމުރުގެ މީހުންނަށް އިޙްތިރާމް. މިސާލަކަށް ބަލަމާ ހިނގާ އަވަށްޓެރި ސްރީލަންކާގަ އަޅުގަނޑު ހަމަ އަޅުގަނޑުގެ އިޙްސާސް މި މަގެއް ހުރަސް ކުރާނަމަވެސް ހަމަ ދޮށީ އުމުރުގެ މީހަކު މަގެއް ހުރަސް ކުރަން އޮތް ބާރަށް ދުއްވާ ކާރުބާރު ބޮޑު މަގުތަކުގައި އެމީހުން ހަމަ ބަލާ އިނގޭތޯ. އަދި އެއަށްވުރެ ބޮޑަށް ބަލަމާ ހިނގާ ސައުދީ އަރަބިއާގަ އަޅުގަނޑު ކިޔަވަން ހުރި ދުވަސްވަރުގަ ބައެއް އާއިލާތަކާ އެގޮތަށް ބައްދަލުވާއިރުގަ އުމުރުން ދޮށީ މީހުން، ޚާއްޞަކޮށް އާއިލާގެ ބޮޑުބޭބެ އިނގޭތޯ ނުވަތަ ކާފަ ނުވަތަ އެފަދަ ދޮށީ އުމުރުގެ މީހެއް ނަމަ، ޒުވާނުންނާ އަދި ތުއްތު ކުދިން ވެސް އެ ނިއްކުރިއަށް ދޮން ދިނުން އިނގޭތޯ، އަތަށް ބޮސް ދިނުން އިޙްތިރާމްގެ ގޮތުން އިނގޭތޯ. ހަމަ މިސާލަކަށް ސިޓިން ރޫމްގަ އަޅުގަނޑުމެން އެހެން ވާހަކަ ދައްކަން ތިއްބާ އާއިލާގެ ބައްޕަ ނުވަތަ ކާފަ އައުމުން ހަމަ އެ ޒުވާން ކުދިން ތެދުވެ އިޙްތިރާމްކޮށް ބޮސްދީ ބައިންދާ ހަދޭ އިނގޭތޯ. އެކަހަލަ އަޅުގަނޑު ތެރޭ ހަމަ އެކަ ދަރު ދަރަޖައިން އެމީހުން ވައްޓާނުލިޔަސް މިދެންނެވި ޚާއްޞަ އިޙްތިރާމްގެ ޢަމަލުތައް ނުފެނޭ. ދެން އަޅުގަނޑުމެން ދީނުގަ ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާ ކަމެއް މީ އިޙްތިރާމް ކުރުން އިނގޭތޯ. އަދި ރަޙުމު ކުރުން، އޯގާތެރިވުން، ބޮޑެތި މީހުންގެ ޙައްޤު އެމީހުންނަށް އަދާކުރުން މި ދީނުގަ ވަރަށް ބޮޑަށް އޮތް ކަމެއް. މިއަދު އެކަމު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުން ކޮންމެސް ވަރަކަށް އެބަ މިކަމުން އުނިކަމެއް ފެނިގެން ދޭ. އަޅުމެންނަށް ދެންމެ މި ރޭޝަން ޝޭޚުގެ ވާހަކަފުޅުން އަޑުއިވިގެން މިދީ މިސާލަކަށް ބޭރު ގައުމުތައް މިސާލަކަށް ސައުދީ އަރަބިއާގަ އެކަ މި ބޮޑެތި މީހުންނަށް އުމުރުން ދުވަސްވީ މީހުންނަށް އިޙްތިރާމް ކުރުމުގަ އެމީހުންގެ ގެންގުޅޭ އެކި ސަގާފަތް އިނގޭތޯ، ސަގާފަތް އިނގޭތޯ. އަޅުމެންގެ ތެރޭ ދެން އަނެއް އެ ސަގާފަތް ނޯންނަނީ. އިޙްތިރާމް ނުކުރާތީކީ ނޫން. ބޮޑެތި މީހުންނަށް މިސާލަކަށް ބޮސް ދިނުން ކަހަލަ ކަންތަކަކީ އަނެއް އާދަކާދައިގަ އޮންނަ ކަމަކަށް ނުވާތީ ދެން ނޯންނަނީ. ދެއްތޯ؟ އެހެންނަމަވެސް އެއާއެކީ ޝޭޚް މި ސުވާލު ކޮށްލާ ހިތްވަނީ ހަމަ އެ ކަން އެގޮތަށް ދިރުވުން އެއީ ހަމަ ރަނގަޅު ކަމެއް ދެއްތޯ؟ އާދެ، މިހާރު ހަމަ މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަމަލުފުޅުތަކުން ފެނިފަ އެބަހުރި އިނގޭތޯ. މި އިތުރު އެކަލޭގެފާނުގެ ކިރުމާތް ކަމަނާއަށް ވަޑައިގެންނެވީމަ ކޮނޑުފުޅުގެ ރިދާ ނަންގަވާ ބާއްވާފަ އިތުރު އެކަލޭގެފާނު އެކަމަނާ ބޭންދެވިކަން. ފަހުން ސުވާލު ކުރޭ ތިމަންނަގެ، ތިމަން ކަލޭގެފާނުގެ ކިރުމާތް ކަމަނާއެކޭ. އިނގޭތޯ؟ ހަމަ އެގޮތަށް ހަމަ އެބަހުރި މި އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހު، ޢުމަރުގެފާނުގެ ދޮށީ ދަރިކަލުން. ޢުމަރުގެފާނު ދުނިޔެ ދޫކުރެއްވުމަށްފަހުގަ ޢުމަރުގެފާނުގެ އެކުވެރިންނަށް، ޚާއްޞަ މީހުންނަށް އިޙްތިރާމް ކުރުމުގެ ވާހަކަތައް ގެނެވިފަ. އިނގޭތޯ؟ އެހެންވީމަ، ޞަޙާބީންގެ ޒަމާނުން ފަށާ މިކަން ފެންނަން އެބަ. ދެން އަނެއްކޮޅުން އަޅުގަނޑުމެންގެ ސަގާފަތުގަ ނެތި، މިސާލަކަށް ޢަރަބިންގެ ތެރޭގަ ސަލާން ކުރުމުގެ ކޮނޑާ ކޮނޑު ޖައްސާ ސަލާން ކުރުން، ނުވަތަ ކޮލަށް ދޮން ދިނުން. އިނގޭތޯ؟ އަނެއް ދެން ސީދާ ކޮލުގަ ތުންފަތް ޖައްސާފައެއް ނޫން. އެކަމަކު އަޅުގަނޑުމެން ތެރޭގަ ހަމަ ގާތްގަނޑަކަށް ވަރަށް އާދައިގެ ފިނި ސަލާމެއް މި އޮންނަނީ. އެ އާދަ އަޅުގަނޑުމެން ތެރޭ ނެތް. އެކަމަކު ބައްލަވާ ހިނގާ ރަށްރަށުގަ ވިޔަސް، އަދި ގޭގެ ސިޓިން ރޫމްގަ ވިޔަސް އިނގޭތޯ؟ އަޅުގަނޑުމެން އިށީނދެގެން ތިއްބާ އާއިލާ ބޮޑު މީހަކު އައިސްފިނަމަ ތެދުވެ އޭނާއަށް ޖާގަ ދައްކާ ހެދުން. މި އަޅުގަނޑުމެން ތެރޭ ދިރުވަން ޖެހޭ ކަމެއް. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ދަރިންނަށް އަޅުގަނޑުމެން އެކަން ކުރާތަން ފެނުމަކީ އެ ކުދިންނަށް ލިބޭނެ ރަނގަޅު ތަރުބިޔަތެއް. މިސާލަކަށް ބަލަމާ ހިނގާ ރަށްރަށުގެ މުދިމުން ނުވަތަ އުމުރުން ދޮށީ މީހުން، އެ އިޙްތިރާމް ދީގެން ވާ މީހުން، އެމީހުންނަށް އުނދަގޫ ނުކުރާތީވެ އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ އިޙްތިރާމް ކުރަނީ. އެކަމް އަޅުގަނޑުމެން ވާހަކައެއްގަ ހޮޅުއަށީގަ ތިއްބަސް އޭގެން މީހަކު އައިސްފިނަމަވެސް އެމީހުންނަށް ހާލު އަހާލާ، ގޮވާލާ، ބައިންދާ، މިފަދަ ކަންކަން އަދި އިތުރަށް އާލާ ކުރަން ޖެހޭ. އިނގޭތޯ؟ އަނެއް އަލީ ތި ފާހަގަކުރެއްވި އަނެއް މި ރަށްރަށުގަ މި ދޮށީ އުމުރުގެ މީހުންނަށް ބާކީ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ރަށްރަށުގަ ނޫން މުޅި ރާއްޖޭގެ އެކަމު އެ ބައެއް މި އަޅުގަނޑުމެން މި ކިޔަނީ ޒުވާނުންގެ ތެރޭގަ ކަންނޭނގެ އޭތި މި އަޅުގަނޑުމެންނަށް ނުފެންނަނީ. ވަކި އުމުރެއްގެ ފުރާ ވާހަކަ ދޮށީ އުމުރުގެ މީހުންނަށް މި އިޙްތިރާމް ކުރުމުގެ ބައި ބޮޑަށް މި ނެތިގެން މި ދަނީ އަޅުގަނޑަށް ހީވަނީ ޒުވާން ޖީލުންނޭ. އެމީހުންނަށޭ މި އޭތި ވާހަކަ ނުދެއްކެނީ، އެ ރެސްޕެކްޓް ނުކުރެވެނީ އެލްޑާސް. އެ ވިދާޅުވި ގޮތަށް މިސާލަކަށް އަޅުގަނޑުމެންގެ ތެރޭގަ އޯކޭ އަނެއް މި ބޮސްދީ ކަންތައް ނުކުރިޔަސް އެކަމް ގައިގަ ފިރުމާލާ ހިފާލާ ދެއްތޯ ކޮނޑުގަ ފިރުމާލާ ކަންތައް ކުރުމަކީ އަޅުގަނޑުމެން ތެރޭ އޮންނަ ކަމެއް. ހަމަ ދުވަސްވީ މީހުންނަށް ހަމަ އެމީހުންނަށް އެ ވާހަކަ ގާތްވި ވަރަކަށް އެ މީހުންނަށް އޭތި އިހުސާސް ވާނެ ދެއްތޯ. އެކަމް އެވެސް ތިބުނާ ތި ވިދާޅުވާހެން މިހާރު ފެންނާނެ ވަރަކަށް ޒުވާން ދެ ކުއްޖަކު ރައްޓެހި ދެ ކުއްޖަކު ފެނިއްޖެ ހަމަ ބައްދާގަނެގެން ހަމަ ދޫނުކުރެގެން އުޅޭ. އެކަމް ދުވަސްވީ މީހެއްގެ ގައިގަ އަތްޖައްސާލަން ވެސް ބައެއް ފަހަރު ތިބެނީ ހަމަ އުނދަގޫވެފަ. އެ ހެޔޮ އޭނަގެ މާމަ ވިޔަސް އެހެން ނޫނީ އޭނަގެ އެހެން ވާހަކަ ތަންކޮޅެއް ދުވަސްވީ ތިމާގެ މީހެއް ވެސް ގާތްވެލަން ވެސް ޖެހިލުންވެފަ ހުންނަނީ. އެ ވާހަކައަކީ ބަލަން ހުންނަ މީހާ އޭނަ ހީވަނީ ދެން އޭނަ ފެންނާނެ މީ މުސްކުޅި މީހެއް ގައިގައޭ މީނަ މި އަނެކަތި ކުރަނީ. އެކަމް ޒުވާން ހަމަ ރައްޓެހި މީހުން ގައިގަ ހަމަ ހިފައިގަނެގެން އުޅެނީ ހަމަ އޮޅުލަނީ. އިނގޭތޯ؟ މި އާދަ އަޅުމެންގެ ތެރޭގަ އަސްލުގަ މި ދިރުވުން ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް މި ދަންނަވަނީ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެންނަށް އުމުރުން ދުވަސްވީ މީހުންނަށް އިޙްތިރާމް ނުކުރެވޭތީކީ ނޫން. އަނެކީ އެގޮތަށް މިސާލަކަށް ބޮސް ދިނުން ކަހަލަ ކަންތައް އެ އަޅުގަނޑުގެ އާދަކާދައަކަށް ނުހުންނަނީ އެކަން. އެހެނަސް ވާހަކައަކީ އެ ގާތްކަން ކޮނޑުގަ އަތް ފިރުމާލާ ދެން އެ ގާތްކަން ބަޔަކީ ޝޯކުރުން އެއީ އެ މީހުންނަށް ހަމަ ލިބިގެންދާނެ ވަރަށް އުފާވެރި ކަމަކަށް ވާނެ. ހިތްހަމަޖެހޭ. އަލީ އަޅުގަނޑު ހިތަށް އަރާ ކަމެއް ބައެއް އާދަތައް އަޅުގަނޑުމެން ތެރޭގަ އެބަހުއްޓޭ ނުބައިކޮށް އަޅުގަނޑުމެންގެ ތެރެއަށް ތައާރަފް ކުރެވޭ އާދަތައް ވެސް. ޚާއްޞަކޮށް މި އިޙްތިރާމް ކުރުމުގެ ދާއިރާގަ. އިނގޭތޯ؟ ބަލަމާ ހިނގާ ދިވެހި ބަހުގެ އުސޫލާ، ނޫސްވެރިކަމުގެ ގަވާއިދާ ހިފަހައްޓަންވެގެން ބައެއް ފަރާތްތަކުން އުއްމަތުގަ ގަތުލުއާންމުތައް ހިންގަމުންދާ ބޮޑެތި މުޖުރިމުން. އިނގޭތޯ؟ ބަލަމާ ހިނގާ ނަތަންޔާހުގެ އަދި ކާފަރު މުޖުރިމުން. ކާފަރު މުޖުރިމުން. ނަތަންޔާހުގެ ޚަބަރެއް ގެނެސް ހަމަ ނަތަންޔާހު މިސާލަކަށް އަލިފްދާލުގެ މަޖިލީހުގަ ވާހަކަފުޅު ދެއްކެވިއޭ ކިޔާފަނެ. މި ކާކުތޯ؟ އެ ބޭފުޅާ ދެއްތޯ؟ އެ ބޭފުޅާ ވާހަކަފުޅު ދައްކަވަނީ ދެން ގޮސް ހަމަ މައިކް ކުރި ކުރީނުން ގޮސް އަޅުގަނޑު އަނެއްކާ މި އަޅުގަނޑު މި ދަންނަވަނީ އިނގޭތޯ އެއީ މި ހަމައެކަނި ކާފަރުންނެއް ވެސް ނޫން. ކާފަރުންގެ ތެރޭ ވެސް އިސްލާމް ދީނުގެ އަދާވާތްތެރިކަން ބޮޑެތި މީހުންގެ ވާހަކަ. އަޅުގަނޑުމެންނަށް އަޅުގަނޑު ދިވެހިންގެ އަދަބިއްޔާތުގެ ތެރޭ މިކަން ނުފެނޭ. އިނގޭތޯ އަޅުގަނޑަށް ފެނުނު އައްޝައިޚް ޖަޢުފަރު ފާއިޒްގެ ވާހަކަކޮޅެއް ހަމަ ވީޑިއޯ އިންޓަވިއުއެއްގަ އިނގޭތޯ މި ޙުސައިން ޞަލާޙުއްދީން ފަދަ ރާއްޖޭގެ އަދީބުންގެ ގޮތުގަ އަދި ލިޔުންތެރިކަމުގަ މަޝްހޫރު އިނގޭތޯ ފުންނާބު އުސް ބޭބޭފުޅުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސީރަތު ލިޔުއްވާފަ އޮތީ. މައްކާގެ މުޝްރިކުންގެ ތެރެއިން ތިބި ބޮޑުން އެމީހުންނަކީ މައްކާގެ އަޝްރާފުން މި ޝަރަފްވެރި ބޮޑުން ވީމަ އޭ ކިޔާފަ މުޝްރިކުންނަކަށް އެ ބޭފުޅާ ވަޑައިގަތޭ ނުވަތަ އެމަނިކުފާނު ނުވަތަ އެކަލޭގެފާނެކޭ ކިޔާފައެއް ނެތް. ހަމަ އަބޫ ޖަހުލު ވެއްޖެ ހަމަ އަބޫ ޖަހުލު އިނގޭތޯ. އަބޫ ލަހަބް ވެއްޖެ ހަމަ އަބޫ ލަހަބާ އޭނަ ނުވަތަ އެކަލޭގެ އެފަދައިން އައިސް ހުރީ. ޝޭޚް ތި ވިދާޅުވާ އަނެއް ކާފަރު މުޖުރިމުންނޭ ކިޔައިގެން ތި ވިދާޅުވި ގޮތަށް ލިޔާ މިސާލަކަށް ވިދާޅުވުން ވަޑައިގަތުން މިހެން ލިޔާ މީހުން ބުނާ އެއްޗެއް އޮވޭ އިނގޭތޯ. އެމީހުން ބުނަނީ އެމީހުންނަކަށް ނޫނޭ ސީދާ މި ބަސް މި ރައްދު ކުރަނީކީ. އެމީހުން ހުންނަ ނުވަތަ އެމީހުން ތިބޭ މަގާމަށޭ. ގައުމެއްގެ ރައީސެއް ވީމޭ. ރައީސެއް ވީމޭ ވާހަކަ. އެމީހުންނަކަށް ނޫނޭ ނުވަތަ ސަފީރެއް ވީމޭ. އެހެން ކިޔާ އޭތި ހަމަޖައްސާލާ އިނގޭތޯ ވަރަށް ފަސޭހަ. ހަމަ ތި ވިދާޅުވި މިސާލަކަށް މައްކާގެ މިސާލަކަށް ބޮޑުން. ހަމަ މަގާމެއް ދެއްތޯ އެއީ. ހަމަ ޝަރަފްވެރި މީހުންނެއް ނޫންތޯ އެއީ. އަދި ޔަމަނުގެ ވެރިޔަކަށް އަބުރަހަތު ހުރި މައްކާ ތަޅާލަން ފުނޑާލަން އައިރުގަ އިނގޭތޯ. އެހެންވީމަ އެކަމަކު އަބުރަހަތު ވަޑައިންނެވިއެކޭ ނޫން ސީރަތުގެ ސަމަލެއް. ދެން އަޅުގަނޑު އެހެން މިދެންނެވީ އިޙްތިރާމް ކުރުމުގެ ބާބުގެ އެބައާދޭ އިދިކޮޅަށް ޖެހިހުރި ކަންކަން ވެސް. އިނގޭތޯ ހަމަ އޭގެ އެހެން މިސާލެއް އަޅުގަނޑު ދަންނަވާލާނަން. ބަލަމާ ހިނގާ މި ޒަމާނުގަ މި އާއްމުވެގެން މިދަނީ ތަފާތު ހައްގުތައް. އިނގޭތޯ. މިހާރު މިއޮތީ ހަމަ އެ މީހަކު އެއްޖިންސުން ގުޅުން ހިންގުމަކީ ހައްގެއް. އަދި އޭތި ހުޅަނގުގަ ވަރަށް ބޮޑަށް ޕްރޮމޯޓް ވެސް އެބަ ކުރޭ އެލްޖީބީޓީކިއުއޭގެ ހައްގު. ދެން މީގަ އެ ހުޅަނގުން އެމީހުން ހައްގު ދީގެން އެމީހުންނަކީ ދީނެއް މަޒުހަބެއް އެއްވެސް ކަމެއް ބަލައިގެން އުޅޭ ބައެއް ނޫން. އެކަމް އަޅުގަނޑުމެންގެ ދީނުގަ ހަރާން ކަންކަމޭ މި އައީ. އަދި އެހެންވީމަ އެ ބަޔަކު އޮތީ ހައްގެއް ކަމުގަ ދެކި އެކަން ކުރާ މީހާ ރެސްޕެކްޓް ކުރަން ޖެހޭނެއޭ، އޭނަގެ ހައްގެކޭ. އެހެންވީމަ އޭނައަކީ އިންސާނެއްވީމަ އަޅުގަނޑުމެން އިޙްތިރާމް ކުރަން ޖެހޭ ބޮޑެތި މުޖުރިމުންނަށް. އިނގޭތޯ؟ ދީނުގަ ހަރާން ކުރާ ބޮޑެތި ފާފަތަކަށް އަރާގަންނަ މީހުންނަށް ކޮން ރެސްޕެކްޓެއްތޯ އޮތީ؟ އެމީހުންގެ އިޙްތިރާމް އެހެން އަމިއްލައަށް ނަގާލީމަ އަޅުގަނޑުމެން އެ ވާހަކަ އެގޮތަށް ގެންނާކަށް ނުޖެހޭ އަސްލު ހަގީގަތު. އެމީހުންގެ އަނެއް ގޮތަށް މި ވާހަކަތައް ގެންނައިރުވެސް ހަމަ ހުންނަނީ ހަމަ މި އެކަލަ އެންމެ ރީތި އެކަލަ ވާހަކައެއް މީހަކަށް ސްޓޯރީ ޓެލިންގެ އެންމެ ރީތި ބަސް އިބާރާތުން ހުންނަނީ. ސެތޯ އެ ވާހަކަ ހީވަނީ އެކަލަ ފެންޓަސައިޒް ކުރަން ވެގެން ލިޔާ އިބާރާތުން ހުންނަނީ. ސެތޯ އޭތި ރީތި ކުރަން ވެގެން ހަމަ ބިއުޓިފައި ކުރަން ވެގެން. އެއީ އެއްޗެހި ގެނެސްދޭ ގޮތަކީ. މި ޝޭޚް އަޅުމެންގެ ވަގުތު ހަމަ ވަރަށް ކުޑަތަން ވެހެން މިހާރު ވަނީ. އެހެންވެސް އަޅުމެންގެ މި މައުލޫގަ ދެން އަދި އެހާ ގިނަ ވާހަކައެއް ނުވެސް ދެކެވޭ އިނގޭތޯ. ދެން މައުލޫ ނިންމާލުމުގެ ކުރިން ހަމަ އަލިއަޅުވާލަން ބޭނުންވާ ނުކުތާއެއް އެއީ މައިންބަފައިންގެ ވާހަކަ. އިނގޭތޯ އުމުރުން ދުވަސްވީ މައިންބަފައިންގެ ވާހަކަ. ދެން އަޅުމެންނަށް ބޮޑަށް މި ވާހަކަ ދެކެވުނީ އަސްލުގަ އުމުރުން ދުވަސްވީ މީހުން. ދެން މާނައަކީ އެއީ އޭގެ ތެރެއަށް އަދި މައިންބަފައިން ނުހިމަނާ. އެހެންވެސް ވާހަކައަކީ މައިންބަފައިން އެބަ އުޅޭ އިނގޭތޯ އަޅުމެންގެ ބައެއް އާއިލާތަކުގަ ބައެއް ދަރިން އެ މީހުންނާ ދޭތެރޭގަ އިހުމާލުވާ ދަރިން ހަމަ ވާހަކައަކީ އެއްގޮތެއްގަ ހަމަ އަޅާނުލާ ހަމަ ދަރިން އެބަ އުޅޭ މައިންބަފައިން މަންމަ އުމުރުން ދުވަސްވީ މަންމައަށާ ބައްޕައަށާ އަޅާނުލާ މީހުން. ދެން ކޮންމެވެސް ވަރަކަށް ޝޭޚް މި ވާގޮތަކީ އުމުރުން ދުވަސްވީމާ ކޮންމެ މީހެއްގެ ފަރާތުން ހަމަ ކޮންމެސް ކަހަލަ އުނދަގޫތަކެއް އަސްލުގަ ހުންނާނެ އިނގޭތޯ. އެ ދެން ހަމަ ތޮބީ ގޮތުން ހުންނަ ކަމެއް އެއީ. އުމުރުން ދުވަސްވީމަ ކޮންމެސް ކަހަލަ ވާހަކަ ދެއްކުން ގިނަވުން ނޫނީ އޭނަ މި ކޮންމެސް ވަރަކަށް ވާހަކަ އޭނަ އެދޭ ކަންތައްތައް ދަރިންނަށް ވާހަކަ މި ތަންކޮޅެއް އުނދަގޫ ކަންތައްތަކަކަށް ވުން. ދެން މިހެން ކަންތައް ވީމަ ވާގޮތަކީ ދަރިންނަށް ދެން ތަންކޮޅެއް އެބަ އުނދަގޫ އެ ވާހަކަ ހާޑު އެބަ މިސާލަކަށް މަންމަޔާ ބައްޕަޔާ ދޭތެރޭގަ. އެހެން އެ މައިންބަފައިން ނޫންތޯ އެއްކަލަ ކުޑަކުއްޖާ ހަމަ އުނދަގޫ ހަމަ އުނދަގޫ ހާލަތުގަ ހަމަ ގެންގުޅުނީތާ ހަމަ ކުޑަކުއްޖާ ރުއިމާ އަދި މާ އުނދަގޫވާނެ. އުމުރުން ދުވަސްވީ ނުވަތަ ދޮށީ އުމުރުގެ މީހުންނަށް އިޙްތިރާމް ކުރުމުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ މުސްކުޅިވެފައިވާ މައިންބަފައިން އެ އަންނާނެ އެންމެ މަތީ ދަރަޖާގަ. އިނގޭތޯ އެއީ ދީނުގައި އެކަން އޮތީ. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތައް އެބަހުރި، އެމީހެއްގެ މަންމަ ނުވަތަ ބައްޕަ ނުވަތަ އެ ދެ މީހުންގެ މުސްކުޅި އުމުރުގަ ޚިދުމަތްކުރަން ލިބި، އެކަމުގެ ދަރުމަޔާ ޘަވާބަށް އޭނަ، އެ ދަރުމަޔާ ޘަވާބު ޙާޞިލްވެގެން ސުވަރުގެ ވަދެވޭނެ ވާހަކަ. ސުވަރުގެ ނުވަދެވިއްޖެ މީހަކީ އަބާއްޖަވެރިއެކޭ. އެހާ ބޮޑު ދަރުމަޔާ ޘަވާބު އެކަމުގަ ލައްވާފަވޭ. އިނގޭތޯ؟ އެހެންވީމަ، މައިންބަފައިންނަށް ޚިދުމަތް ކުރަން އަޅުގަނޑުމެންނަށް އެމީހުން މުސްކުޅިވީ ދުވަހުގަ ލިބުމަކީ އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތަކުގެ ފަތްފުށް ބަރުކޮށްދޭ ކަމެއް. އަދި މިއާއެކު ބަލަމާ ހިނގާ، އަޅުގަނޑުމެން އެންމެންނަށް އިނގޭތޯ އާންމުކޮށް އަޅުގަނޑުމެން މުޖްތަމަޢުގަ އިނގޭ ދުޢާއެއް މި މައިންބަފައިންނަށްޓަކާ ކުރާ ދުޢާ. رب ارحمهما كما ربياني صغيرا. މިއަޅާ ކުޑައިރު މިއަޅާއަށް އެ ދެމީހުން ރަޙުމް ކުރި ފަދައިން، ތުއްތުއިރު ޅަފަތުގަ ރަޙުމް ކުރި ފަދައިން އެ ދެމީހުންނަށް އޯގާތެރި ވޮޑިގެންފާނދޭ ﷲ ތަޢާލާ މި ދުޢާ ކުރަނީ. އެހެން އޭގެން ވެސް އެ ދުޢާއިން ވެސް އެނގިގެން ދަނީ އަޅުގަނޑުމެން ތުއްތުއިރު އަޅުގަނޑުމެންގެ ކިބާގަ ހުރި ދެންމެގެ ކޮންމެސް ވަރަކަށް އަލިއަޅުވާ ސްޓޭޖް އިނގޭތޯ. ދޮށީ އުމުރުގެ މީހުންގެ ކިބާގަ ހުރެދާނެ ނުތަނަވަސް ނުވަތަ އުނދަގޫ ނުވަތަ ވާހަކަ ގިނަވާ. ހަމަ އެގޮތަށް ތުއްތު ކުއްޖާ ބެލުމުގައި ވެސް މައިންބަފައިން ހާދަ ބޮޑެތި ގުރުބާނީތަކެއް ވި އިނގޭތޯ. އެ ކުއްޖާގެ ކޮންމެ ކެކުޅުމަށް ކޮންމެ ރުއިމަކަށް އެ މީހުން ތިބީ ހޭލޭ. އެ ކުއްޖާ ބޮޑުވެގެން މަޝްހޫރު މީހަކަށް ވާނެ ކަމެއް ނޭނގެ، މުދާވެރިޔަކަށް ވާނެ ކަމެއް ނޭނގެ. މައިންބަފައިން ދަރިންނަށް ގުރުބާންވެ، ދަރިންނަށް ލޯބިވަނީ އަންކޮންޑިޝަނަލް ލަވްއެއް. އޭނާ މުސްތަޤްބަލުގަ އެ މައިންބަފައިންނަށް ކުރާނެ ޢަމަލެއް ނުވަތަ އެ ހޯދާނެ ކާމިޔާބެއް ފެނިގެން އެނގިގެނެއް ނޫން. އިނގޭތޯ؟ އެހެންވީމަ، މައިންބަފައިންގެ ޙައްޤު ފުރިހަމައިން އަދާ ނުކުރެވޭނެ. އަނެއް ބައެއް ރިވާޔަތްތަކުގަ އާދޭ، މީހަކު އޭނާގެ މަންމަ ކޮނޑަށްލައިގެން ޠަވާފު ކުރަމުން ދިޔަ މީހަކަށް ޞަޙާބީއަކު ބައްދަލުވަނީ. އިނގޭތޯ؟ އަޅުގަނޑު ހަނދާން އިބްނު ޢުމަރެއް. ދެން އޭނާ ބުނަނީ ތިމަންނަ މިހާރު މި ޢުމުރާ މަންމަ ކޮނޑަށްލައިގެން މި އަޅުކަން އަދާ ކުރުމަކީ މަންމަގެ ޙައްޤު އަދާ ކުރެވުނީ ހެއްޔޭ؟ އެހިނދު އެ ޞަޙާބީ ވިދާޅުވަނީ އެ މަންމަ ތިބާ ވިހުމަށްޓަކާ އެ އުފުއްލި ވޭނުގެ އެންމެ އާހެކެއް ވެސް އަދި އަދާ ނުކުރެވޭ. ވިސްނާލަން. މި ކޮނޑަށްލައިގެން ޠަވާފުކޮށް އަޅުކަން، ޙައްޖުގެ އަޅުކަން އަދާ ކުރުމުގެ ވާހަކަ. އެވަރު ކުރުމުން މަންމަ އުފުލި އެ ވޭނުގެ އެންމެ އާހެއްގެ ޙައްޤު ވެސް އަދާ ނުކުރެވޭނެ. އެހެންވެ މައިންބަފައިން ދޮށީ އުމުރުގަ އަޅުގަނޑުމެންނާ ބައްދަލުވެ، އެ މައިންބަފައިންނަށް އިޙްތިރާމް އަޅުގަނޑުމެން ކޮށް އޯގާތެރިވުމަކީ އަޅުގަނޑުމެން ސުވަރުގެ ވައްދަނިވި ޢަމަލެއް. ދެން މިއަދު އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ އިނގޭތޯ ބައެއް މީހުންގެ ތެރޭގަ އެ މައިންބަފައިން ނިކަމެތިކޮށްލާ، އެ މައިންބަފައިންނަށް ދޭންޖެހޭ ގަދަރު އިޙްތިރާމް ނުދިނުމުގެ ސަބަބުން އާއިލާތަކުގެ ތުއްތު ކުދިންނަށް ވެސް އެ ދަސް ނުވޭ އިނގޭތޯ ބައެއް އާއިލާތަކުގަ. އަނެއްކާ މި އަދި ދެންމެ ފާހަގަކޮށްފި އަޅާ ނުލާ ވާހަކަ. ހަމަ ބަލަމާ ހިނގާ މި ހޮސްޕިޓަލުގެ މި ވޯޑުތަކުގަ ގިނަ ދުވަސް ވަންދެން އެނދުމަތީ ތިބޭ މީހުންގެ ތެރޭގަ ވެސް އެބަހުއްޓޭ ހަމަ އާއިލާއިން ހަމަ ދަރިން ތިބެ ހަމަ ދަރިން ގިނަ މީހުންގެ މަންމަ، ދަރިން ގިނަ މީހުން ބައްޕައިން އެބަ ތިއްބޭ އިނގޭތޯ. އަލީ ތި ވިދާޅުވި ގޮތަށް އަނެއް މި ހަމަ މިހާރުގެ ހާލަތު، ދިރިއުޅުމުގެ ހާލަތު ވަރަށް ގިނަ ދައްކާ ވާހަކަ. މިހާރު އާއިލާ މިސާލަކަށް ބޭނުންވަނީ ކުރީގަ ވެއްޖެ މި އޮންނަނީ އެކްސްޓެންޑެޑް ފެމިލީ. އެތޯ އެންމެން އެކީގަ އެއްތަނެއްގަ މި އުޅެނީ. އެކަމް މިހާރު ވެއްޖެ ކޮންމެ މީހަކު ވެސް އެމީހެއްގެ ވަކިވަކިން މި އުޅެނީ. ދެން ބައެއްފަހަރު އެއްބައިފަހަރު ދިމާވާ ކަމެއް މީ އަނެއް މީ އަންހެން މި ކުއްޖާގެ މައިންބަފައިންނާ އެކީގަ ފިރިހެން ކުއްޖާ މި އުޅެން ބައެއްފަހަރު. އެހެން އޭގެ އަނެއްކޮޅު ވެސް އާދޭ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އެ އުޅޭ މީހަކަށް އޮންނަނީ ކުޑަކޮށް ގާތްވެފަ. އެހެން ނޫނީ މީހުންގެ ކަންތައްތައް ބަލައި ދުރުގަ ހުންނަ ތިމާގެ އަމިއްލަ މައިންބަފައިންގެ ހާލަތް ބައެއްފަހަރު އޮންނަނީ އިހުމާލު ވެފަ ހަމަ. މީ އަޅުގަނޑުމެންނަށް މަދުން ނަމަވެސް މިހާރު ހަމަ ފެންނަމުން އަންނަ މަންޒަރެއް. ޝޭހް ހަމަ މި ޕްރޮގްރާމް ނިންމާލުމުގެ ގޮތުން ހަމަ ޝޭހް ހަވާލުކޮށްލާނެ އިނގޭތޯ ހަމަ އެންމެ ފަހު ބަހަކަށް. އަލީ އަޅުގަނޑުމެންގެ މި ވާހަކައިގެ ތެރޭގަ ގޮސް އިނގޭތޯ ދޮށީ އުމުރު މައިންބަފައިން ދިޔައިމަ އެމީހުންގެ ކިބައިން ފެންނަ ކަންކަން ބައެއް ފަހަރަށް ތަހައްމަލު ނުކުރެވޭ. ނުވަތަ އުނދަގޫވުން. ދެން އެ ޠަބީޢީ ކަމެއް މީހާ ޒުވާންއިރުގަ ހުރި ހާލަތަކު ނޫން ދޮށީ އުމުރުގަ ހުންނާނެ. އަނެއްކާ އަޅުގަނޑު ފާހަގަކޮށްފިން އެ މައިންބަފައިން ނުވަތަ އޭގެ ތެރެއިން އެކަކުއަށް އެ ޚިދުމަތް، މުސްކުޅި އުމުރުގެ ޚިދުމަތް ކުރަން ލިބުމަކީ ސުވަރުގެ ވަދެވޭވަރުގެ ހެޔޮ ޢަމަލެއް. އިނގޭތޯ؟ މީގަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ ސުވަރުގެއަކީ ވަރަށް އަގުބޮޑު އެއްޗެއް. އިނގޭތޯ؟ ސުވަރުގެ ދިޔުމަކީ ފަސޭހަ ކަމެއް ނޫން. ސުވަރުގޭގެ އެ އަޅުގަނޑުމެން އެ ދިޔުމަށް މި އަދާކުރަންޖެހޭ އަގަކީ އާދައިގެ ކުޑަކުޑަ އަގެއްކަމުގަ ދެކެވޭނަމަ އެ ކުށްހީއެއް އިނގޭތޯ؟ އެއީ ވަރަށް ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ލައްވާ އެންމެ މަތީ ދަރަޖަތަކުގެ ވާހަކަ މި ދައްކަނީ. އެ ދަރަޖައިން އަޅުގަނޑުމެން ވާޞިލުވުމަށްޓަކާ އަޅުގަނޑުމެން ކެތްތެރިވެސް ވާންޖެހޭ. ﷲގެ މަގަށް ބުރަ އުފުލަންޖެހޭ. އެ އިލާހުގެ ރުހުން ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ކުރާ މަސައްކަތަކީ އަޅުގަނޑުމެން ދެފައި ދަމާލައިގެން އޮށޯވެގެން ކުރާނެ ކަމެއް ކަމަށް ހީކުރާނެ ހަމަ މޮޔައަކު އިނގޭތޯ. އެހެންވީމަ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މި ލިބެނީ ފުރުސަތެއް މައިންބަފައިންނަށް ޚިދުމަތް ކުރުން. އަނެއްކާ އިނގޭތޯ މައިންބަފައިންނަށް ޚިދުމަތް ކުރުމަކީ ދަރިންގެ ދިރިއުޅުމުގަ ބަރަކާތް ލައްވާ ކަމެކޭ. މުދަލުގަ ބަރަކާތް ލައްވާ ކަމެއް، އުމުރު ދިގުކޮށްދެއްވާ ކަމެއް އޮންނަނީ ގާތްތިމާކަމުގެ ގުޅުން ގާއިމްކުރުން. ގާތްތިމާގެ ކަމުގެ ގުޅުމުގެ އަސްލަކީ މައިންބަފައިން އިނގޭތޯ. ރަޙިމުގެ ގުޅުމޭ ބުނާއިރު އެ މައިމީހާގެ ރަޙިމުގަ އޮތް ވާހަކަ މި ދެކެވެނީ. އެހެންވީމަ އަޅުގަނޑުމެން އެ ލުއިކޮށް ނަގައިގެން ނުވާނެ، ވިސްނައިގެން ނުވާނެ. ޝޭހް ދެންމެ ވިދާޅުވި ހަމަ މި އަނެއް ކުޑަކުދި ވާހަކައެއް އަޅުގަނޑުމެން ވޭ އަޅުގަނޑުމެންގެ ވާހަކަ ދަރިންނަށް މި ނަމޫނާއަކަށް ވާން ދެއްތޯ؟ އެއްކަލަ އަޅުގަނޑުމެންގެ މައިންބަފައިންނަށް އަޅުގަނޑުމެން އަޅާ ނުލައިފި ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް ދޭތެރޭގަ އަޅުގަނޑުމެންގެ ދަރިން ކަންތައް ކުރާނެ ހަމަ އެއްގޮތެއް ގޮތަށް ދެއްތޯ؟ ހަމަ އެހެންވެ އެ ވަރަށް މުހިއްމު ކަންތައް އަޅުގަނޑުމެން، އަޅުގަނޑުމެންގެ މައިންބަފައިންނަށް ކަންތައް ކުރާ ގޮތަށް ހަމަ އަޅުގަނޑުމެންގެ ދަރިން އަޅުގަނޑުމެންނާ ދޭތެރޭ ހަމަ އެންމެ އެކަށީގެންވާ ވަރަށް ގާތް ކަމެއް ދެއްތޯ؟ އާދެ، އާދެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުންނަށް. އަޅުގަނޑުމެންގެ ވަގުތު ހަމަ ނިންމާލަން މި ޖެހެނީ އިނގޭތޯ. ވަރަށް ބޮޑަށް އުފާވެއްޖެ، ވަރަށް ހަމަ މުހިއްމު މައުލޫމާތުތަކެއް މި ލިބިގެން މިދިޔައީ. އަދި އިންޝާﷲ މި އަންނަ ހަފްތާގެ ހުކުރު ދުވަހުގެ މެންދުރުފަހު 2 ޖަހާއިރު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. އަޅުމެންގެ 29 މިނިޓް މި ޕްރޮގްރާމަކީ ޖަމިއްޔަތުއް ސަލަފާ ދާރިސް ޓީވީ ގުޅިގެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އަދި 137 ވަނަ ޕްރޮގްރާމް މިއަދު ނިމިގެން މިދިޔައީ. އަޅުމެންނަށް މިއަދުވެސް މާޝާﷲ ވަރަށް މުހިއްމު، ވަރަށް ވަރަށް އަގުހުރި ފިލާވަޅުތަކެއް ލިބިގެން މިދިޔައީ ދޮށީ އުމުރުގެ މީހުންނަށް އިޙްތިރާމް ކުރުމާ ގުޅޭ ގޮތުން. އިންޝާﷲ މިއަންނަ ހަފްތާގެ ހުކުރު ދުވަހުގެ މެންދުރު ފަހު 2 ޖަހާއިރު 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ ބައްދަލުކޮށްލާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. جزاكم الله خيرا. السلام عليكم ورحمة الله وبركاته. 29 މިނެޓު.